ဒါဒီကနေ့ဟောဖို့စဉ်းစားထားတာကဒုံလပတရားဒုံလပတရားဆိုတော့အလုံးကကြားလဲကြားဘူးပြီနားလဲနားဘူးပြီဖြစ်ပါလိမ့်မယ်ဟောကြတဲ့ပုဂ္ဂိုလ်လည်းများမှာပဲဒုံလပတရားဆိုတော့ကြားလဲကြားဘူးဖြစ်ပါမယ်ဘုရားလည်းပဲဗုဒ္ဓမြတ်စွာဘုရားတတော်ထင်ရှားရှိတော်မူစဉ်အခါတုန်းကနေ့စဉ်နေ့တိုင်းယဟန်တော်များအဆုံးမတော်မူလေးရှိခဲ့ဩဝါဒပေးတော်မူလေးရှိခဲ့တရားဖြစ်ပါတယ်အရေးလည်းကြီးပါတယ်ဒါလည်းကြောင့်ဒီကနေ့တော့ဒုံဘတရားပဲဟောပြမယ်ဒီမှန်ထားပါတယ်ဒုံဘတရားကတော့အပမာဒိနာဘိက္ခုေတမ္ပါဒေထအစပါရတာအပမာဒိနာဘိက္ခုေတမ္ပါဒေထဘုမာလူရိုးပြောရင်တော့ခြေသားတို့မမေ့ကြနဲ့ခြေသမီးတို့မမေ့ကြနဲ့ပိတ်ခွေခြေသားခြေသမီးများတို့အပမာဒိနာအပမာဒခွန်ညာသတိသမစဉ်ညာတရားနှင့်သံပါဒေထအမြဲမသွေတင်တို့ပြည့်စုံကြစေကုန်လောတင်တို့အမြဲတတိထားပါမမေ့ကြနဲ့တတိပေးတော်မူလေးရှိပါဘာကြောင့်လဲဆိုတော့သောတုဘာသောဒုံဘောလောကသမိန်လောကသမိန်ဤတတ္တလောကကြီးအတွင်း၌သောတုဘာသောဖရာဤအဖြစ်ကိုဒုံဘောရခဲ့ဤဝါခဲရင်းစွာကျင့်ကြံမှရ၏အဲ့တော့ဖရာအဖြစ်ဆိုတာအလွန်ရခဲ့ပါလေအလုံးနဲ့ကြာဘူးနေကြတယ်အ ਨੇ ဆုံးလေးတင်ချင်တဲ့ကဘာတသိပါရမီဖြည့်ပြီးမှဖရာဖြစ်တယ်ရှစ်တင်ချင်းနဲ့ကဘာတသိန်းပါရမီဖြည့်ပြီးမှဖျားဖြစ်တယ်16တင်ချင်းနဲ့ကဘာတသိန်းပါရမီဖြည့်ပြီးမှဖျားဖြစ်တယ်ဆိုတော့ဘယ်လောက်ခဲရင်းမယ်ဆိုတာစဉ်းစားကြည့်အဲဒီလေးတင်ချင်းနဲ့ကဘာတသိန်းဖြစ်တဲ့အခါမှာလည်းပဲဘာဝနာ၄မျိုးဖြစ်ကျင်တော်မူခဲ့ဘာဝနာ၄မျိုးဆိုတာကသီရကာလဘာဝနာလေးတင်ချင်းနဲ့ကဘာတသိန်းကာလပတ်လုံးကြာမြင့်စွာသောကာလပတ်လုံးအမြဲမပြတ်ပါရမီ7ပါအပြာ30ဆွန်ရင်းချင်း5ပါစရိယာ3ပါဆိုတော့ဖရာဖြစ်ကြောင်းကောင်းမှုပါရမီတရားတွေကိုအမြဲတမ်းဖြည့်ကျင်းပြီးတော့လာတော်မူခဲ့တယ်။အကြာကြီးဖြည့်ရတာ။အဲ့ဖရာဖြစ်ကျင်တယ်ဆိုတော့လွယ်လွယ်နဲ့ဖြည့်လို့မရဘူး။အကြာကြီးပဲဖြည့်လို့ရတယ်ဖြည့်မှရတယ်။အဲ့ဒါလိုပဲအကြာမြင့်စွာပါရမီ7ပါအပြာ30တွေဖြည့်ကျင်းခဲ့တယ်။ပါရမီ7ပါဆိုတာကအလုံးတည်လဲတည်ကြပါလိမ့်မယ်။ဒါနံတိလင်စနိခမပညာဝိရိယနာပင်စမံခန္တီမေတ္တာမတိဋ္ဌာနာမတုပိခာတိမာတတပါဠိလိုကဗမာလိုပြောတော့ဒါတိနိခဘဝိခန္တာတိဋ္ဌာမေတ္တာခာအချင်းချုပ်ကဒါဆိုတာကဒါနပါရမီဒါနဆိုတာစွန့်ကြဲပိကလှူဒါန်းတဲ့ပါရမီဖြစ်တိုင်းဖြစ်တင်းသောဘုရားမှာဒါနပါရမီကိုဖြည့်ကျင်ခဲ့တယ်နောက်သီလပါရမီသီလဆိုတာလည်းပဲဖြစ်တဲ့ဖြစ်တဲ့သောဘုရားမှာဖြစ်ကျင်တော်မူခဲ့တယ်။ဒံတိနက္ခမပါရမီဟုတ်လားတောထက်တဲ့ဘုရားပေါင်းများစွာဘုရားပေါင်းများစွာလေးစီစဉ်ဥစ္စာတွေစွန့်စွန်ပြီးတော့တောထက်တယ်။ဟုတ်လားသီလပါရမီမှာလည်းထို့အတူပဲအလုံးကြားဖို့နေကြတဲ့ပုရိသတို့ပုရိသနဂမင်းတို့သံဃာနဂမင်းတို့ဆိုတာသူတို့ရဲ့စီစဉ်တွေစွန့်စွန်ပြီးတော့မှဟုတ်လားသီလပါရမီဖြစ်ကြနက္ခမပါရမီဆိုလည်းထို့အတူပဲတေမီမင်းဖြစ်တဲ့ဘုရားတော်ကလည်းသီလစည်းစိမ်ကိုမလိုချင်ပဲနဲ့တောထွက်တယ်။မဟာသနကမင်းတော်ကလည်းထို့အတူပဲဟုတ်လား။မိဖုရားတွေတာရက်နဲ့ဆွေရင်မျိုးတွေတာရက်နဲ့မနေဘူးတောထွက်ပြီးတော့ကျင့်တော်မူတယ်။ပပညာပါရမီပညာပါရမီမဟောတရဇတ်တော်ကြည့်ဟုတ်လားဖြစ်တဲ့ဖြစ်တဲ့သောဘုရားမှာလည်းပဲပညာဖြစ်ကြောင်းတရားတွေကိုသာလင်တိုးပွားအောင်ကြိုးစားပြီးတော့ကျင့်တော်မူတယ်။ဟောပညာပါရမီ။ဝိရိယပါရမီမဟာစနကမင်းကြည့်အထူးသဖြင့်ဟုတ်လား။ပင်လယ်တွင်းလက်ပြကူးတယ်။မရမနေဘယ်လောက်ဆွဲရှိတယ်။လုံလာရှိတယ်ဆိုတာအဲ့လိုမျိုး။အဲ့ဒါဝိရိယပါရမီလေးဖြည့်ကျင်တော်မူခဲ့တယ်။ခန္တီပါရမီဟုတ်လား။ခန္တီဝါဒီယတိတို့ကြည့်ပါလား။တခါတည်းနှစ်ရွတ်တည်းဖြတ်တယ်လက်တည်းခြေတည်းဖြတ်တယ်သိခံတော်မူတာပဲအကြာကြာမှာသိခံတော်မူတယ်ဝိခန္တသစ္စာပါရမီ
သစ္စာပါရမီသုဒ္ဓသောမမင်းဖြစ်တဲ့ဘဝတုန်းကဟုတ်လားမိမိရံသူကိုယ်ကိုတတ်မဲ့ပေါ်ရိတာတဝသစ္စာဆုခဲ့တယ်လာခဲ့မယ်။သွားပြောင်းသွားတာပဲဟုတ်လားသွားပြောင်းသွားတယ်မတော်ဘူးမနေဘူး။သစ္စာတည်တာဟုတ်လား။အဲ့ဒါလိုသစ္စာပါရမီကိုလည်းကြည့်တဲ့ဖြစ်ရာဘဝမှာကြည့်ကြည့်နေမှုပဲလေ။နိယုဇာကောင်းတယ်ဟုတ်လား။နိယုဇာကောင်းတယ်။ အဋိဋ္ဌံပါရမီအဋိဋ္ဌံဆောက်တည်မိပြီဆိုလို့ရှိရင်တော့အဋိဋ္ဌံမဖြစ်တော့ဘူး။ဟုတ်လား။အဲ့ဒါကြောင့်အလုတ်တစ်ခုမှာအဋိဋ္ဌံဖြင့်လှုပ်လို့ရှိရင်ပြန်ပါလို့ရှိရင်အောင်မြင်တတ်တယ်။ဘုရားအလုံးတော်မှာလည်းအဋိဋ္ဌံပါရမီဖြစ်ရဖို့မှာကြီးကြီးနာမှုခဲ့တယ်။ဒိဋ္ဌံမေတ္တာပါရမီအချင်းရှိသမျှဘဝတိုင်းဘဝတိုင်းအလုံးတတ်သွားရဖို့မှာဈာမစီဖို့ချမ်းသာစီဖို့ အမြဲတမ်းမေတ္တာပွားလေးရှိတယ်မေတ္တာဇာနေပွားလေးရှိတယ်မေတ္တာစိတ်ကြီးထားလေးရှိတယ်ဘုရားအလုံးတော်မှာအမြဲတမ်းမေတ္တာရှိမေတ္တာစိတ်ရှိတယ်အဲ့လိုမေတ္တာပါရမီနော်ဥပ္ပခာပါရမီအဲ့ဒါဥပ္ပခာဆိုတာဘယ်လိုဟာလဲလက်လူရှုတယ်ဆိုတော့မုန်းတာလားဆိုတာမဟုတ်ဘူးဘုရားအလုံးတရားဒီဥပ္ပခာပါရမီဆိုတာက မိမိမှာယံသူလည်းရှိတယ်မိတ်ဆွေလည်းရှိတယ်ကျေးဇူးများတယ်လူလည်းရှိတယ်ကျေးဇူးရောက်အောင်လုပ်တယ်လူလည်းရှိတယ်ထိုသူနှမျိုးတော့မှာဘုရားအလောင်းရဲ့စိတ်ထားရတဲ့ညီတူညီများထားတယ်ဟုတ်လားအတူများထားတယ်ဘယ်လူဟာယံသူပဲဘယ်လူဟာမိတ်ဆွေပဲယံသူကိုတော့ငါဘယ်လူလုပ်မယ်မိတ်ဆွေကိုတော့ဘယ်လူလုပ်မယ်ဒီလိုမရှိဘူးဟုတ်လားယံသူလည်းပဲသာသမီလိုပဲဟုတ်လား ကြောက်ကြီးသေးကြနေတဲ့ဒေဝတာအလောင်းပုံနာကြီးကိုတခါလဲကရုဏာရှိထားပြီးတော့မှကဲတင်တယ်ကြောက်ကြီးသေးကနေပင်ပန်းနေဆိုပြီးတော့မှဟိုလာပုံနာကြီးကပေါင်ပေါ်မှာခေါင်းအုံပြီးတော့ခဏလေးမှေးမယ်ခဏလေးအိမ်ဆိုအိမ်နေတခါလဲပုံနာစဉ်းစားတယ်ဟုတ်လားငါမှအိမ်ပြောင်းမထဘူးငါမှလဲဘာမှမရဘူးတော်ထက်လာခဲ့တာအဲ့ဒါဒီမြောက်ကြီးသွားပြီးတော့ယူသွားရရင်တော့အိမ်ကြမျက်နှာပန်းလှမှာပေါ့အဲ့ဒါအနည
ပေါ်မှာပုံနာကိုစိတ်ဆိုးလာမဆိုးတဲ့ဟုတ်လားကဲလဲကဲတင်ရသေးတယ်ကိုယ်ကိုလည်းပြန်သွားသေးတယ်အဲ့လိုလည်းစိတ်မဆိုးစိတ်မဆိုးနဲ့တင်ပုံနာငါရဲ့သွေးဆက်ကိုလိုက်ပြီးတော့မှလူသွားတဲ့လောင်းရောက်အောင်ငါပို့ပေးမယ်ငါရဲ့သွေးဆက်ကြည့်ပြီးတော့လိုက်ခဲ့ဆိုပြီးတော့တခါလိုက်ပို့လိုက်သေးတာဟုတ်လားအဲ့ဒါကြောင့်ရန်သူအပေါ်မှာလည်းပဲမြတ်စွာဘုရားရဲ့စိတ်ထားလက်လူရှုနိုင်တ
ဆိုတော့မိဖုရားမောင်မောင်မိသားဆွေမျိုးမိဘတွေဘုံမှာလဲထိုးတူကမောင်မောင်ပဲထားတယ်သူရစိတ်ထားကဆွေမျိုးလောက်တာမရှိတာမဟုတ်ဘူးဟုတ်လားမိဘလောက်တာရှိတာလဲမဟုတ်ဘူးသားမျိုးလောက်တာအပေါ်မှာဒါလဲမေတ္တာစိတ်ရှိတာမဟုတ်ဘူးအားလုံးတလောကအလုံးတတ္တဝါတွေအပေါ်မှာမေတ္တာထားတဲ့အတွက်ကြောင့်ဟုတ်လားအဲ့ဒါဒီစွန့်စွန့်ပြီးတော့ပြည့်ပြည့်ပြီးတော့တောထွက်နေတာပေါ့ဒါတော့ဥပေက္ခလို့ခေါ်
ဒီနေ့ကျွန်တော်တို့ကဘာလို့ဖြစ်ကြနေမလားခဲ့တယ်အဲ့ဒါလို့ဖြစ်ကြနေနေရာမှာလည်းဆီရကာလာဈာန်မျက်စောဖြစ်ကြတယ်နောက်တစ်ခုကနိဒန္တရဘာဝနာအော်ဒီဘုရားတော့ပါရမီဖြစ်မယ်ဒီဘုရားတော့မဖြစ်သေးဘူးနေအောင်မယ်နောက်ဘုရားမှာထပ်ဖြစ်မယ်ဒီလိုမဟုတ်ဘူးဖြစ်တဲ့ဖြစ်တဲ့ဖြစ်တဲ့တော့ဘုရားမှာအချမ်းမရှိပဲနဲ့ပါရမီရှိခဲ့တယ်အထုတ်ခဲ့တယ်အဲ့ဒါကနိဒန္တရဘ
အကျွမ်းမရှိလို့ဆရာကြီးတွေကအကုန်လောက်တာဒါနာနဲ့ပတ်သက်လို့လည်းပဲမစုဘူးတဲ့အလူမရှိဟုတ်လားသီလနဲ့ပတ်သက်လို့လည်းပဲမဆောင်ဘူးတဲ့မထိန်ဘူးတဲ့သီလမရှိအဲ့ဒါလိုမျိုးတစ်ခုမှမကြံရအောင်အကျွမ်းမဲ့အကုန်အလုံးစုံအကုန်လုပ်ခဲ့တယ်အဲ့ဒါနိရဝတိသဘာဝနာဖခင်အလုံးမဖြစ်ခြင်းနဲ့ပါရမီရဲ့လို့မရှိဘူးရှိသမျှပါရမီအကုန်ရှိခဲ့တယ်အဲ့ဒါကိုနိရဝတိသဘာဝနာလို့ခေါ်
Tana Parami Siren Yamale, Maluchin, Luchin, and Lutam Hugu, Pila, Ubo, Pila, Song Shout, Pila Parami, Pira Kamale, Tour Duwe, Massangin, Sangin, Matajin, Dwajin, Hola, Massangin, Sangin, Sonam, Yumho, the Gago, Pio, Mumu, Sipa, Lepa, Edelum, you're teaching it.
ကိုယ်လည်းကြည့်တယ်သူဆက်ရဲစကားမှာယောဂီတွေကြည့်တယ်ဟာတရားအထုတဲ့အခါမှာလဲမဆိုးစိတ်ပါလက်ပါနဲ့ဟိုလားအထုကြတယ်ဟိုရဝိဆာလုပ်တဲ့ပုဂ္ဂိုလ်လည်းထို့အတူပဲဟောတာစိတ်ပါလက်ပါအတဲ့တူရောလုပ်ကြတယ်အဲ့ဒါကအော်ဒါအပိရတိဘာဝနာလို့ခေါ်တယ်ပျော်ပျော်ပါပါဟောလားစိတ်ပါလက်ပါစေတနာတန်တန်နဲ့လုပ်ကြအထုကြတယ်အဲ့ဒါအပိရတိဘာဝနာခေါ်တယ် ဖျားအလောင်းတော်လည်းထို့အတူပဲအလုပ်တစ်ခုလုပ်ရင်အဲ့ဒါမလုပ်ချင်းလုပ်ချင်တဲ့လုပ်တာမျိုးမရှိဘူးတကယ်ကိုကောင်းတဲ့အလုပ်မှာစိတ်ပါလက်ပါနဲ့ဟောတော့ပျော်ပျော်ရွှင်ရွှင်လုပ်ခဲ့တယ်အဲ့ဒီလိုဘာဝနာ၄မျိုးဖြင့်ပါရမီ၁၀ပါးအပြည့်အစုံဆုံးဆွမ်းခြင်း၅ပါးတွေကိုဖြည့်ကျင်ပြီးမှဖျားအဖြစ်ကိုရောက်ရတယ်ဆိုတော့ပါမလူဖြစ်နေပါမလားမဖြစ်နိုင်ပါဘူးအဲ့ဒါကြောင့
ไม่ใช่ในบาบูที่ตาตนามาไม่ตุ้ยยาเย็นที่ลูกเตียธรรมยุนนายาบามละมนายาบาบูเจนิบามละไม่ใช่ในบาบูไอ้ที่ลูกพยายามมาป่วยลูกตาตนาเนี่ยมาตุ้ยลูกเอาละที่เตียมีกูมนายามาจ้ายามาเจียลูกเสียเอาไปเลี้ยบากันล้นในบามละมาล้นในบาบูเอาละไม่ยังพูดยังในบางยานิจาบามละไม่ยานิจาบูไอ้ก็พยายามป่วยละเจ้าก็เล่าตามผู้ศิษย์เลย ตั้งผู้ท้าจับบุนับวิโรพยาป่วยเนี่ยสุดาเลยไปกบ้าเช่ามิวสิเดอะไรมาตะสูตาระเนี่ยตาระกบ้าสุดาพยาตะสูเวป่วยเนี่ยตะกบ้าลุ่มตะสูเวป่วยเนี่ยพยานั่นตะสูตาระตะสูตาระนั่นสูมันดะมันดะกบ้าสุดาพยานั่นสูป่วยเนี่ยกบ้าตาระมันดะสุดาก็ต้องสูป่วยเนี่ยกบ้า วรากบาสุราลิสุปุณณะกบาปัตตะกบาสุรางาสุปุณณะกบาไอ้เรางาสุอะอัญญาสุปุณณะกบาเว้ยเออคือปัตตะกบาสุราพยางาสุปุณณะกบาเอาละอกองสุอัญญาสุปัตตะสุรากองหนาวจรปาลิเออทีกบาหาอกองสุกบาเว้ยพยางาสุสุปุณณะกบาติมตังกังคองลุจิวาละเอาละเออทีลุปัตตะกบาญูเนจုံลุเอา ตั้งสูตรมีอะไรมาพูดกันตรงนี้ก็กระบาดพยายามตั้งสูมามาพูดเนี่ยก็กระบาดอย่างมีอะไรอยู่เว้ยฮัลโหลพยายามมาพูดเนี่ยกระบาดอย่างมีอะไรไอ้ที่ข้ามโยมาสุรุจินไปรูปชินิจามะสุรัสสินาจิโรเออเราจะพยายามช่วยสุรัสเลยลงยาเข้าไปเลยพยายามอภิญญาเข้าดีเนี่ยมีอะไรพยายามทำอะไรตุ้ยเข้าเลยจงเข้าเลยส่งเข้าเลยฮัลโหลเออเราจะพูดอะไรสักอย่างที่เราไม่เนี่ยพยายามช่วยสุรัสลงชิเข้าได้ตามมาชิดทำหู ทรงมาตรงนี้นั่นมนุษย์ตัดดาบเอาตรงนั้นบอกลู่อภิสุราเลยลงยาเข้าไปเลยแต่ช่วงไม่ยอมลู่ดีเดี๋ยวเราป้อนเลยนะเว้ยก็ว่าผมมาเอาละไม่ยอมกูเออลู่เดี๋ยวป้อนเลยตรีสันนี่ปูยาชาปูนี่มีอะไรสิครับเออลู่เดี๋ยวเนี่ยสาวจีนคือตอนที่มีผมมาจีลู่อุยเนี่ยเออเดี๋ยวลู่ป้อนมาตรีสันอุยเนี่ยเป็นมีอะไรสิครับตัวจีลู่ยังเอาละ นับวิดาลูพิจารณาแล้วเป็นลูอาเลมิวสิเดอเอาล่ะนั่นสับยาฮอร์เลยลูเลมิวว่าพารองสุลุชินลูตรีสันลูเปิดตาลูเงยตาลูเซ็ปเออลูเลมิวสิบังลูตรีสันเนี่ยเป็นลูอาเมียวเลยลูตรีสันกระไรปีละนี่มันตีอยู่ละลูตรีสันสุลาตรีสันยาบาตีรงตัวพามามันตีอยู่ ตัวที่เราบังซาบุตีเดเอาละเอ้ยพอตีเดเอาละตัวกรรมกุ้งขันซาบุตีเดซาบุตีเดมั้งล่ะพยานตียาตีแล้วตัวถ้ากองเนี่ยทำกองตัวตีเลยมาตีอเมียบาลมาตีเอาละเอ้ยเราจังตรีสันสุดาลูกพิญญาตัวเลยเวทัวดูเวซาบุลองเอ้ยบุลองกรรมกุ้งขันซาบุลองที่เราตีเดลูมิวฮาเลยลูเป็นข้อหน้าตัวเลยตัวอัตยาตรีสันที่เราชี้เดตัวจังเอาละ ลูตรีสันเนี่ยนั่นลูกเจดาสุราตชูลูกเจดลูกเชียนยาตัวเลยสายะกองกมสายะบุกองกมัวยาบุกองกมเนียบุทุกขาริยาวเนี่ยเหรอเอ้ยเราเนี่ยลูกเจดาเลยลูกเชียนมาลูกตัวลูกเจดาจีเหรอลูกเชียนมาบุลูกเจดาลูกเจดาลูกเงยตาเนี่ยตชูชูเทท่องเนี่ยนองเนี่ยไอเนี่ยวันเนียเลยเหรอเอ้ยเราเนี่ยเงยตาเลยบุลูกเชียนตัวนี้เลยเหรอปรมัตถ์ลูกเชียนสุราก กูตระกูตระสานาติกูตัวอากูตัวเก้าหน้ามาเก้าหน้าเลยตุ้ดีเดอเจ้าหูดำหูดำเลยตุ้ดีเด
Adalu lima red lumio, hola, tita del lumio, nale red lumio, ma, luce. Hola, luce, people, macaula, catavano. Adalu, lubin, pinado, le luce, lunetu, on people, cayenne. Hola, luce, so that I get cayenne, mare, sinagilu yarabo, hola. Three sanya piluci, eh, lubua, pianabum, cabula, kame, dining, eh, hima, hola, that's in yet a sunny jarabe, pelu, lubido, lujanjum, hola, agudu, yan. ถ้าไงเยอะตัวไงเยอะได้ก็อะไรอเมียดันปูลองบีรออเมียดันโตดับเชื่ออเมียดันใส่โซ่มาก่อนเลยใส่ดีเนี่ยจีบพี่เนี่ยรอก่อนเลยพวกพี่เนี่ยพวกแค่เด็กนั่นแหละใส่ตาสุดาเลยทั่วดูเป็นสายามเมตตายามเมวายามเมเนียามเมสุดาอเมียดันปูลองบีรออเมียดันเสียเนี่ยอเมียดันโตดับใส่พี่เนี่ยอเมียดันใส่มาก่อนเลยใส่พี่เนี่ยสุดาก่อนเลยพวกพี่เนี่ยพวกแค่ยังไง ก็ไม่สัญญาดีกว่านักดีก็ประมาทตัวเดียวสิ่งเดียวเท่านั้นผู้รับเงินส่วนเล็กของเราเองเราต้องรู้ว่าจะยากแค่ไหนและรู้เพียงตรงรู้ว่าอยากดูมันไม่จานเองเอาล่ะเนื้อสัตว์จะตีไปเลยปัจจุบันนี้ดาบว่าดูนบ่ยับยั้งเพียงยากแค่ไหนสักทุกอย่างจะรู้ว่าเอาล่ะอารมณ์ตีนี้จะไปดูนบ่ตัดดาตัมปัดดีตัดดาที่อันนี้ที่สมุขเขยเนี่ยเอาล่ะ เออลูกเชื่อไปไม่รู้เลยว่าตระหนี่อันนี้ที่สมุขเขยเนี่ยตัดดาสุดาก็พยายามสั่งสิ่งก็ต้องอายุในยงจีจินเล็กขนาดสิ่งที่ตัดดาสิ่งที่มีมีตัวสิ่งกุจิลินสิบุเอาล่ะก้อนเนี่ยพยายามอายุตัวอายุตั้งอายุก้อนเนี่ยอายุมาจีลินสิบุสุดาดูดีไม่เชื่อบุดูดีไม่ยงจีนิบุนะเอาล่ะก้อนเลยไปตัวบูดานเนี่ยสอบพยายามก็พยายามหัวเรียนยามาอากูดูกูดูนั่นมีสิ่งเลย เออกูโดนเนี่ยมาตระหนักว่าสิ่งกัตตาเลยนั่นแหละตัวเราก็อุตส่าห์คุณเอกบารมีมาเลยจีบมาแล้วตาตาตีลาตูตาสากาปัญญาฮิริโอตาบาสิ่งกัตตาเลยทั่วทุกเวปัญญาเนี่ยยังกัตยาเลยยักษ์คู่ลูกพาวนาตยาพวามยาอัตถุเมฆกรรมฐานลูกพวามยาอัตถุเมฆปุกุริวปัญญาเนี่ยยังกัปุกุลูกคอเลยตยาอัตถุเมฆปุกุลูกเออตยาอัตถุเมฆปุกุลูกมาปีสุญญาเมฆเองกังงามอยู่สิเดเอริมาเลยเป็นกัตตาเลย ตาตาก็ตาเดียวตาโตหดีไปลีโลก็แล้วก็มุกเสียรพยาจีก็เล่นกับสีตาเดียวมั้งล่ะยงจีจำมาสิบช่องสวาพิ้นลงสวาอัตุนันเนยโยกุพิจูญญามีอิงาเอ็มพังเป็นเมียจังสมมั้งล่ะยงจีสุดาเอลก็ตาเปล่าล่ะตาอุศิเดนะมายงจีเอ็นที่เดียวอัตุกามล่ะอามาตุกุนะอามาตุยนาวิโร ที่พอได้เปล่าได้ปลาได้ตาได้ตาได้ก็ไม่ยงจิ้วสุดเลยที่อัตุเลยไม่เอาหรอกเหรออาเป็นอัตุยาตัวเลยไม่ยงจิ้วจีเนี่ยอัตุเลยไม่เอาหรอกแล้วยงเลยยงอะไรจานเลยจำมาอย่างไรใส่ท่าเลยผิวอย่างไรผิวอย่างไรก็จะเส้นเลยทำสีอย่างหรอกมาเวลาลงสารอัตุเลยวิริยาเลยตะขาเลยอัตตาปาวิริยาสุดเลยกิเลสเอาเงินเข้ามาไปหรอก ถ้าเรื่องเช่นสิ่งที่มาดีใจเราสิ่งที่ดีก็เป็นเรื่องชุ่มมันเลยนะครับจ้าคิดเลยถ้าลงมาไม่เอาเอาล่ะเอ้ยลูกมวยในอ่ะแต่ที่กูจะกลับไปทำมาจูจะอัตุนี่เลยวิริยะกูอัตตาบาวิริยะลูกคนเอ้ยเราลงสัวอัตุเอ้ยลูกอัตุวิโรมานั่นเนี่ยยูกูพิจูญญามีอยู่ที่อันนั้นที่อาริกูเป็นชาติมีนั่นเด็กกรรมสัพพะติตรีบ่ เอาล่ะปฏิทินเรื่องกูกันยันเนี่ยเชื่อแล้วแต่ที่ปฏิทินขอเลยเอริปุกุโนที่เห็นลงสวาอัตนาเนี่ยยูกูพิจูญญามีอิงาอิมังเป็นเมียเจ้าเอร์เมติยาปุจานิปันเดียยาบุสุรุษีที่อิงางาบันเนี่ยพิจูญอัตุยามีเอาล่ะเอริมาเลยยงจีเจนสุดาตระทาวูกัตทาร์เลยสิกัตทาร์เลยเนาะมาบิดาตระทาบันเนี่ยดูเลยเล่นเนี่ยดูเลยเล่นมาสีเอาล่ะเป็นเราที่เปเปตุมิยูไนวูพาไปเปเปมิยูไนวูเอาล่ะ อะคุณเล่าไปเป็นลูกฮอบีพี่ฮอบีพี่อาจารย์ยาตัวเลยตัวมันไม่ยงจีตัวไปยามเลยไม่ยามเลยนะอะไรจังตาตาหาเล่นในตัวเลยอายุนี่อุตส่าห์ในตัวเลยยักษ์คู่ลูกอะคุณยี่ยาไปตัวมันไม่พอพูดในบางมีเราได้อะคุณยี่ยาในไปไม่รู้เอาล่ะตัวมันยี่นี่เสียตาตาที่อุตส่าห์อายุนี่ไม่ใช่ยังที่ที่อาเมตุอาเมตุยังตัวอาเมตุเอาล่ะแล้วก็สิบวันให้ลูกตัวว่าสิบวันยี่ หลังจากเราเมียนี่เลยถ้าเราเห็นถ้าจูยามเนี่ยเมื่อสุดาเมียนี่เลยตัวมันไม่ยงจีเราไม่ทุนไหนหรือเปล่าเอาล่ะถ้าคุณเลวตียาอัตโตยอเมียทวีเมื่อสุดาตีเลยตัวมันไม่ยงจีเราไม่ทุนไหนหรือเปล่าเอาล่ะเอ้าแต่จังตัดหาตั้งปฏิ
ตระเตียเนี่ยปิสุมุละแค่เย็นเลยดงละบานตัดดาตัมบัดิตัดธรรมะตัวนั้นดงละบานตัดธรรมะตัวนั้นตุรกองจานายาเจงกูดงละบานยากแค่อีตุรกองเตียเตียอสิอมากุนายาจายาพุทธะอลงแค่เย็นเลยเอาล่ะยิ่งคู่ขามาตาดานาเนี่ยตุยลุตยาดีกับปอเนี่ยล่ะเอาล่ะเอาล่ะปอลงในขาจาระโอ้ตยาอุตังภูมิทาเวลิพิจัดเดเอาล่ะ แต่ยาสุระอโลนายาจ้าแค่เรตานาเกวดอยมันเลยรู้นะธรรมะตัวนั้นก็มีจิตสุระตานาเกวดอยเลยพยายามเล่าไหมไอ้ธรรมะเม่นเชิดเนี่ยธรรมะตัวนั้นก็เม่นเชิดได้ขาจารุตัวเตียนนาจินเตียนนาจินเนาะกาถาตะปูโคตรได้ปูกุศีอัตตบยังวิตทองเบี้ยไหมเอาล่ะไอ้ธรรมะเราทองติดตั้งหูชีดันในตู้เลยนะอัตตบยาทองทองในตะคาเลยสีเลวิโรมา จริงอยากให้เนี่ยแต่ยาหัวตาเด็กปุ๊กุชิอันตรายจะทำเป็นไหมแต่ยาไม่มาบอกเอาล่ะแต่คาเร่ตัวชีวิตตัวชีวิตเนี่ยแต่คาเร่เมนซีสิ่งตัวเป็นไหมหัวตาเด็กปุ๊กุมิชิวแต่เต็มปีลงเป็นไหมหัวตาเด็กปุ๊กุมิชิวเอาล่ะมาชีเร่ขาจาระอ๋อแต่ยาเนี่ยเก่งวิรังงานเมนลงเนี่ยจริงๆพ่อมาตั้งกุมิชิวโตทวีรตยาชาไม่รู้เอาล่ะโตเรทวีรตยาชาชาเร่ขาจาระตัวจามีอันตีอ๋อ ธรรมะตรงนี้ก็มีที่อาชาทะเลเลยไอ้เรางาต้อมไหมต้อไปเลยข้าจะไปรู้เลยสุรเชียนตัวล่างอันนี้เวลาปลุกยังพังเสียงเวลามาล่างอ่ะต้อมตุยตุยเลยข้าจะเอาเต็มเป็นบาลุตเลยจุดที่อาชาทะเลเลยที่อาณาจินเลยที่อาหัวตาเด็กปุ๊กูจุดชาลาเลยส่วนจุดหัวตาเด็กหัวตาอีหัวบ้าทำไมจุดสามสามดีบุตัวเอาล่ะไอ้เราอาสาสามีมาหัวลุกใช่ไหมไอ้เราเต็มตั้งหมดเต็ม ตั้งวันนี้คงชะนั่นแหละซาเลซาอย่างองค์เต็มเลยตียานาอย่างองค์ก็จะมีอะไรรู้จักละเจ้าละคงชะได้ไปตั้งวันนี้ไปละไอ้ที่ข้าจะมาจะจำไม่ละพามวิโรมาเอาละพูดชีวิโรมาอันนี้สาวตาเป็นการละสุดที่ยาเอาละแล้วเราจะตั้งนาเกวดวันตียานาผมรวยเราบุคุณยาข้าจะเล่นป้อนนี่ละเอาละไอ้เราจะตั้งธรรมะตัวนั้นตรงละบ้างในตัวของตียานาผู้สุดเลยลงแค่ยันเลยเอาละไอ้เรานายาตรงจงยาตรง ตั้งผู้ท้าวิรมยามยาจูซามาใช่ไหมเนาะอะไรกูเดินตีท้าบนโลเลยไอ้เรากูมาแล้วไปอธิการมาชีบูที่เราเข้าไปเปลี่ยวไปเปลี่ยวไปมาปุ๊กุนอะไรมาตุยเอาส่วนไปลุล่วงไหมเอาละไม่ยากหรอกแกข้าจ้าไอ้เรายกคู่เนี่ยข้าควรจงต้องมามีมีกูเดินกับกูเป็นยานเนี่ยมาตีเดียวจูซาท่าอัตุท้ายเองเอาละเข้าไปมาปุ๊กุสีเลยปูไปเรามาป่วนน้องมาบอกมาชีแล้วไปกูว่ากูนั่งลงต้นตาตาบอกกูว่ากูนิดตาตาบอกเอาละ อะไรก็เอ็มตาอะไรก็นักสอบพยานอะไรแบบยี่จีนนนที่ตรงนู้นบ้างตรงนู้นบ้างที่ยังหาบ้างกูเอวันดีวันดีดีวันดีอ๋อดีเอวันอีกแค่ตัวดีวันดีดีวันดีในใจในใจอ๋อวันดีกองสามมาตัวสู้สู้มาเราไม่เคยพาไปตรีสู้เรามาเท่าไหร่อันนี้สิ่งที่สอบยาเขาจะทำกันตรงนู้นบ้างที่ยังสุดเท่าไหร่ เนาะอันนี้ตอนนั้นลงเต็มหัวกองเนี่ยตอนนั้นลงเต็มหัวกองนั้นลงตัวยามาเว้ยไอ้เราเนี่ยตัวอาชีพเลยไม่ในใจลูกเราตุกข์ขยันในใจเราธรรมะประดามาเลยอันนี้ตอนเปลี่ยวในใจเราลูกว่าอภิมาดูอภิมาดันตัวนี้ต้องอะไรเปลี่ยวบีบีเข้าบีบีเอาละอภิมาดูไม่สนับประดามันไม่จริงดีแต่มันตียาจริงจังไหมลูกยามไม่จริงตียาจริงนั่นล่ะสุดเราไม่ตียาจริงเปลี่ยวมาเว้ยใครมาตียาจริงมันไม่เนี่ยสุดเราไม่เอาไหมเท่าละเนาะไอ้ลูกเช่นนี้ละไอ้เราไม่ตียาจริงด
ောင်ကြိုးစားအားထုတ်တော်မူနေကြပါစေ။ဒီကနေ့ဟောဖို့စဉ်းစားထားတာကဒုံလဘတရားဒုံလဘတရားဆိုတော့အလုံးကကြားလဲကြားဘူးပြီနားလဲနားဘူးပြီဖြစ်ပါလိမ့်မယ်။ဟောကြတဲ့ပုဂ္ဂိုလ်လည်းများမှာပဲဒုံလဘတရားဆိုတာကြားလဲကြားဘူးပြီဖြစ်ပါမယ်။
Buddha